হাই গাইস, আসসালামু আলাইকুম। আজকে আমার এক বইনে কমেন্ট করছিলা একটা ভিডিওর মাঝে যে আমার ছাগি বাচ্চা দিব কোন সময়। অবশ্যই জানাইমু, এটা সারপ্রাইজ আছে। আর অখন আমার ছাগিটারে আমি ডাকরাম আর কলার খোসা খাওয়াইমু, দেখি তাই আয়নি খাইবার লাগি। আক্রর, আক্রর, আক্রর। ও দেখউক্কা, আইরো। তাই কলার খোসা খাইবার লাগি পাগল। কেন আমি একটু উপরে বইছি, আর এটা নিচের মাঝে, আর তাই লাগ পায় না, তাই উঠি গেছে দুই পাও উপরে দি দিয়া, বেড়ার মাঝে লাগাইলিছে পাও, লাগাইয়া উঠতে বইছে, বইয়া খার। আমার যে বইনে কমেন্ট করছইন না নি, তাইনের লাগি এটা সারপ্রাইজ আছে, আমি সারপ্রাইজ দিমু। যে সময় আমার ছাগি বাচ্চা দিব, আমি তো অবশ্যই অবশ্যই ভিডিও করমু। আর এটা সারপ্রাইজ রইল। কলার কুনু কিচ্ছু পাইলে ইয়ে করে না, ছাড়ে না, সব তাইলে ইয়ে হচ্ছে খাইয়া দেয়। নে, নে, নে। মা, এখানে খায় না, এখানে। নে, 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 নে। নে। এখানে ভরি গেল নি? এটা খাইছে না। আর নাই, আর নাই। আর নাই। শেষ। আল্লাহ, আমার হাত।